나는 건망증이 심한 편이다. 요즘 부쩍 건망증이 더 심해졌다. 아내가 여러 번 말해준 것들을 잃어버리는 것은 물론 집 번지수 같은 너무나 쉬운 것들도 가끔 잃어버리기도 하고, 필요한 게 있어서 슈퍼에 갔는데 그 필요한 것만 쏙 빼놓고 필요 없는 것만 사올 때도 있다. 예전에 둘째 지유를 차에 태우고 유모차는 차에 싣지 않고 그곳을 떠나 유모차를 잃어버린 경험도 생각이 난다. 아내에게 장난으로 나 치매인가 봐, 이러다 곧 주님 곁으로 가는 거 아니야 라고 웃으며 말하지만 살짝 내 자신이 무서울 때도 있고 뭐든 쉽게 까먹는 내가 싫어질 때도 많다. 근데 이런 건망증이 가끔 좋을 때도 있다. 유튜브에 달린 악플을 볼 때, 살면서 기분 좋지 않은 일들이 생길 때 굉장히 금방 잊어버린다. 저녁에 조갈 뻗고 아주 잘 잔다. 성격이 낙천적이어서 그런 거 아니야 라고 물으실 수 있으나 그냥 정말 건망증 때문일 뿐이다. 왜냐면 나는 좋은 일도 감사한 일도 잘 까먹기 때문이다. 내 핸드폰에는 사진이든 영상이든 그날의 기록이 꼭 남겨져 있다. 행복했던 순간들을 오래 기억하고 싶어서다. 가끔은 아이들의 예전 사진들을 보면서도 그 순간이 또렷이 기억이 나지 않을 때도 있다. 살아오며 행복한 순간들도 많았고 감사한 일들도 정말 정말 셀 수 없이 많았다. 시간이 지나고서 깨닫게 되는 감사함도 있고, 좋은 사람들의 선한 마음으로 우리에게 주어지는 감사한 것들도 아주 많다. 하지만 그 당시 그 순간에는 정말 감사해서 어찌할 바를 모르다가도 놀라울 정도로 금세 잊어버린다. 좋아하는 GOD의 노래 가사 중에 이런 가사가 있다. 왜 이렇게 사는 게 힘들기만 한지, 누가 인생이 아름답다고 말한 건지, 태어났을 때부터 삶이 내게 준 건 끝없이 이겨내야 했던 고난들 뿐인걸. 이틀에 한 번은 이 노래를 부른다. 감사할 게 셀 수 없이 많다라는 것은 머리로는 참 잘 알지만 내 머릿속에 지우개의 활발한 활동으로 인해 늘 불평, 불만, 우울감, 열등감으로 가득 찬 나다. 그리고 항상 힘들다는 말을 입에 달고 사는 나다. 지인분께서 감사한 것들을 잘 적어놓으라고 하셨다. 시간과 함께 쉽게 잊어버리게 될 수 있기 때문이다. 바로 실천하기로 했다. 앞으로 뭐가 되었든 잘 기록해두기로 했다. 올 한 해도 감사한 일이 정말 많았다. 그 중에서도 가장 감사한 일 한 가지를 꼽자면 유튜브 채널의 성장이다. 유튜브를 시작한 지 약 7년이 되어서야 그토록 바랬던 구독자 1000명을 달성했다. 그리고 첫 정산을 받았다. 채널 멤버십에 가입해주신 구독자님들, 슈퍼땡스 후원을 해주신 구독자님들, 유튜브 광고 수익까지 합해서 한화로 무려 약 50만원 정도 정산을 받았다. 태어나서 처음으로 내가 찐으로 좋아하는 일을 하면서 돈을 벌었다. 말로 설명할 수 없는 기쁨이다. 하지만 첫 정산보다 더 감사했던 건 따뜻한 구독자님들을 참 많이 만났다는 것이다. 정말 많은 따뜻한 응원과 기도를 받았다. 꾸준하게 연락을 주고받는 인연도 만들었다. 이건 값으로는 따질 수 없는 참 소중한 선물이고 너무나 감사한 일이 아닐 수 없다. GOD 노래 가사 중에 이런 부분도 있다. 작은 촛불 하나 켜보면 달라지는 게 너무나도 많아. 아무것도 없다고 믿었던 내 주위엔 또 다른 초 하나가 놓여져 있었기에 불을 밝히니 촛불이 두 개가 되고, 그 불빛으로 다른 초를 또 찾고, 세 개가 되고 네 개가 되고 어둠은 사라져가고. 감사한 것들을 적어가다 보니 정말 많다. 부정적인 마음과 생각들은 계속해서 내 삶을 어둡게만 하지만 감사한 것들을 하나씩 켜보면 아주 환한 불빛으로 어둠을 밝혀주게 될 것이라고 믿는다. 적어놓은 것들을 차곡차곡 쌓아두고 나중에 하나 둘 밝혀보며 시시때때로 어둠 속에서 청승 떨기 좋아하는 나에게 밝게 비춰주면 좋을 것 같다. 여러분도 살아가며 감사한 것들을 너무 쉽게 잃어버리고 계시진 않나요? 'Cause we're just kids staying young until we die. Hey there, Justin, you still dancing? You could always move your feet.